一、暗晡，暗晡頭。老弟逐暗晡9點睡目。 老弟每暗晡9點睡目。 二、恁。佢恁後生就恁曉得，還得人惜。拜六，夜市仔恁多人。三、背，裡背，外背。四、拜，禮拜。拜一有英文課。五、北，北海。這間屋係向北个。六、昨晡日，昨晡日食齋，做毋得食肉。七、逐， 每， 逐暗晡，逐儕人。 每暗晡，每一個人。 八、頂高，上背。桌頂高，樹頂高。這條街个壁頂高貼當多電影海報。 這條街个壁頂高貼蓋多電影海報。 九、裡背，裡肚。老人家無到廳下，在裡背煮飯。這恁多人裡背，佢盡慶。 這恁多人裡背，佢最拚。 10、當， 蓋。 比賽打頭名，佢心肚當暢。 比賽打頭名，佢心肚蓋暢。 11、當地个，當地个食飯，電話就響咧。 當地个食飯，電話就響咧。 12、當晝，當晝頭。當晝，日頭曬到人昏昏。13、肚，罌仔肚插等當靚个花，心肝肚當譴。 罌仔肚插等盡靚个花，心肝肚盡譴。 14、東，對這片向東行就會到。